어느 던전 속 슬라임을 토벌하기 위해 쓴 무기는 살충제. 옷도 이세계스럽지 않은데요. 현대 시대에 던전이 나타난 지 13년이 되었습니다. ダンジョンに潜って早2年未だ1回層でスライムを狩りに勝って999匹かあと1匹で1000 1000마리째 슬라임을 발견한 카이토. 逃がすか 마핵 대신 나온 것은 このドロップアイテムサーバントカードじゃ 오예 레어템 겟도다제. 種別はバルキリーかもしかしてレアカードなのか 일단 오늘은 여기까지. 얻은 마핵을 팔고 室ヶ谷さんレアなサーバントカードを手に入れたらいくらぐらいで売れるもんですか海外ではゴッツ系のレアカードが10億円で取引されたことがあるとか。10億か10億か10億か 집에 돌아가는 중에도 10억 생각. 집에 와서도 10억 생각. 우리나라 돈으로 하면 90억 정도 되죠. 저 같으면 당장 팝니다. 다음날 카츠라기와 함께 등교하는 카이토. おはよおはよう大山くん水谷くん。う昨日俺がダンジョンに行ってたって桂木さんに言わないでくれ 카츠라기에게는 던전에 관해 비밀로 하고 있는데요. 高木くんまたダンジョンに行ってたんでしょ。そんなわけないじゃない行ってないならいいけど行こう。遅刻しちゃうよ。 수업이 끝나고 다시 들어온 던전. 카이토는 소환을 결심합니다. バルキリーシルフィー召喚あれ 실제로 나타난 건 작은 소녀인데 이거 카드에 그려진 누님이랑 너무 다르잖아. 사기 아니야? 私はシルフィー。召喚に応じ権限しました。ああさようなら俺の10億 그니까 진작에 팔았어야지. ご主人様、すぐ近くにスライムの気配を感じます。こっちです。本当にいたシルフィーあのスライム倒せる 슬라임 하나 잡기에는 부담스러운 공격인데요. ご主人様、お腹が減りました。 실피는 에너지가 떨어지면 마핵으로 충전합니다. ありがとうございます。元気になりました。 근데 이렇게 해서는 오히려 적자인 상황. シルフィースライムはどこシルフィーがスライムを探知し俺が倒せばいいんだ 오랜만에 랩업. 今日一日でこれだけの魔角を。 그래도 오늘 수입은 무척 짭짤합니다. 買取金額は15,000円です。 이제 처음으로 지하 2층으로 내려가 봅니다. いいシルフィーはいよし行こう2階層へはいいつかダンジョンの謎を解き明かしてみせるなるんだ桂木隊長のような英雄に 두려움에 개다리춤까지 추는데요. 눈앞에 나타난 것은 고블린. 今だ 얼떨결에 퇴치 성공. 殺虫剤タングステン 그 이후 실피와 함께 여러 고블린들을 쓰러뜨리는 카이토. 며칠을 고생한 끝에 드디어 레벨 10이 되었습니다. 그리고 새로운 스킬도 추가되었는데 上昇率は神およびその眷属からの愛の程度に依存するこれはまさかチートスキル 바로 실피에게 도기자 박는 카이토. 이번엔 빛나는 스켈레톤이 등장합니다. 行くぞ硬いタングステンでも無理かシルフィー神の雷撃を 힘이 딸려 실피가 해결하는데요. 붉은색의 마핵이 나오죠. 레어템 같지만 배고파하는 실피에게 양보합니다. 200万円です。なんて買取値は200万円以上になります。 집에 와서 울어봤자 소용없다 멍충아. 200万200万 이제는 3층으로 가려는 카이토. 우선 실피의 간식용으로 슬라임들을 처리하여 많은 양의 마핵을 챙겨둡니다. ご主人様、近くに妙な気配が。 그러다 은색 슬라임을 발견하는데 神の雷撃。 이번엔 악마 차례? よし召喚しよう飛尺級悪魔ルシェリア召喚
やっぱりってことは借境悪魔のルセリアだ。 이번에도 카드와 달리 꼬마가 나왔는데요. 이거 진짜 사기 아닙니까? お前が私の主人か。なんか頼りなさそうな主人だな。頭も悪そうだし。 악마 속성답게 건방진 태도군요. 悪魔は大体こんなもんだ。悪気はない。誰この子。シルフィーだよ。見たところバルキリーっぽいな。あなたと同じカイト様のサーバントです。よろしくお願いします。 나오자마자 마핵을 달라는 루셰리아. ご主人様、近くにスライムが。 마핵을 먹기 위해 슬라임을 퇴치하고 ほら、ごっくん、おかわり。 어허 하나로 만족해야지. ケチな主人に当たったみたい。最悪。 그래서 고블린도 처리하고 이 기술은 좀 무섭네요. このスキル怖すぎる。우선 오늘은 여기까지. 다음날 새 무기를 장만하고 지하 3층으로 갑니다. ご主人様にとてもお似合いです。高けりゃいいってもんでもないだろう。ヘルハウンド、まず一匹倒して。 하지만 빗나가죠. シル、破滅の得意。2匹倒したんだから2個くれよ。それじゃあ魔角が残んないじゃないか。ええじゃん。よくない。 이번엔 가발 쓴 멧돼지들 출연. 破滅の得意。往生際の悪いやつね。ここは任せて。当たった。 카이토 이놈은 쓸모가 전혀 없는데요. 휴 다행입니다. すごくかっこよかったです。貸し抜かしてたけどな。 레벨은 11로 올랐지만 마핵 지출이 커져서 수익은 많이 줄어든 상태. 뭐 그래도 일단은 두 소녀의 도움을 받으며 3층 공략을 합니다. 뭔가 이상해 보이는 실피. シル、どうかした？なんでもありません。もしかして俺を避けてる？かくなる上は決闘です。望むところだ。待つんだ二人とも。一体どうすれば？ 다음날 실피 생각에 한숨도 못 잔 카이토. 등교 중 카츠라기를 만나는데 친구 이야기라면서 고민을 털어놓는데요. 性格の真逆の女子2人と仲良くなったそうなんだけど、おとなしい子の方がきつい性格の子のことが好きじゃないらしいんだ。本人に聞いてみればいいんじゃない？ 카츠라기의 말을 듣고 실피만 소환하여 직접 물어보는 카이토. 何か悩みとかない？一つだけあります。 아무래도 루셰리아를 질투하고 있던 것 같네요. 最近魔角もルシェリアの方が多くもらえてますし、ルシェリアだけじゃなく私とももっとお話ししてほしいです。ああ、わかった。おかわりだ、ルシェリア。シルにもおかわり。さっきとっさに打ってくれた神の雷撃、助かったよ。そんなこと私には一度も言ったことないよな。破滅の極縁を打ってくれなかったら危なかった。さすがルシェリア。 아 꼬마들 돌보기 피곤합니다. 그리고 레버판 실피. シル、レベルアップしたぞ。データスがすごい上がってる。シル、レベルアップした力を見せてくれ。神の雷撃。すごい、3匹を一瞬で。いいの？お腹いっぱいになりません。ご主人様、もう一個いただけませんか？ 스테이터스가 오른 만큼 위도 커져버린 실피입니다. 또 결국 마핵을 쟁겨두기 위해 며칠 동안 슬라임들만 잡고 그러다 레어 슬라임을 발견하는데요. 쓸데없이 또 공격력 낭비하는 카이토. あれ？ 이번엔 카드가 아니라 매직 오브 겟도. 물속성 마법인데요. ウォーターボール。くらえ。 마법을 시험해 보는데 너무나 하찮군요. あ破滅の得意。あのしょぼいのが俺の魔法？ 아니 그래서 야는 도대체 언제 강해지는 거래요? ウォーターボール。ゆっくり。ゆっくりゆっくり。ご主人様、こんなんで下手ってたら先が思いやられるな。 너무나 하찮은 워터볼이라서 몇 날 며칠을 연습하는 카이토. 四角くなれ。四角くなれ。やった。すごいです。四角いです。少しはやればできるじゃん。 이제 어느 정도는 다룰 수 있게 되었습니다. 지친 몸을 이끌고 밖으로 나가던 중 누군가와 부딪히는데 すみません。じゃ気をつけて。
あんなになるまで頑張るやつがいるんだな。私たちも見習ってもっと頑張らなきゃなのです。 나노데스라니? 제가 안 좋아하는 말투입니다. 학교에 와서는 열심히 졸고 高木さん 던전 가서 또 맘을 잡고 이제 슬슬 랩업이 더디게 되자 4階層へ行こう。 4층으로 가기 전에 뭔가를 사왔는데 짜란! 500만원짜리 쫄쫄이 수트입니다. 그리고 이건 마법 효과가 올라가는 팔찌. 여러분, 무조건적으로 칭찬만 하는 사람은 좋은 사람이 아닙니다. 4층으로 내려온 세 사람. 何かよからぬ気配を感じます。何かすっごく大きくてなぜか寒気が。 와씨, 바 선생은 선 넘었지. 미쳤다고! 애들 덕분에 4층은 순식간에 패스. おかげであっという間に5階層に来れたし。 마핵도 바 선생 색깔이야. あ、やっぱまずい。同意します。 5층에 새로운 몬스터가 나타났는데 누가 봐도 물리적인 공격이 안 통할 것 같은데 바로 화살 쏘기. こいつらもしかして物理攻撃が効かないのか。 그래서 이것도 애들이 처리해줍니다. 나가려던 잠에 무언가를 감지한 실피. ご主人様、ここは私に任せてもらえませんか。神の雷撃。おお、隠し通路じゃん。 숨겨진 던전을 찾아낸 것인데요. 隠しダンジョンだし絶対何かある。例えば足元にスイッチとか。あ、おい 우와, 내 500만원! 그리고 커다란 문 앞에 도달하는데 ご主人様、気配を強く感じます。 안에는 거대한 오우거와 슬라임이 있습니다. どうするんだ。今さら逃げるわけにもいかないか。まずはオーガから倒すぞ。ああ、神だ。破滅の雷撃。 하지만 마법이 통하지 않는 오우거. 魔法攻撃が効かないなら 다행히도 물리 공격은 통하는데요. 하지만 금방 떨어진 총알. ウォーターボール 팔찌의 힘으로 워터볼이 얼음으로 변하고 いっけー。これで 그렇게 오우거를 쓰러뜨립니다. やったー。あとはスライムだ。 슬라임 잡을 때 필요한 건 바로바로 살충제. 몬스터 퇴치 성공. 루쉐리아도 랩업 성공. おお、俺もめちゃめちゃ上がってる。 비싸 보이는 마획과 고기 썰 때 필요할 것 같은 마검 겟도. 何それ、ステーキナイフ。これが魔剣。こちらは特別な魔格になりますので高額で買い取らせていただきます。来週開催されるイベントに参加されませんか。イベント？パーティーを組んでダンジョンの7階層探索に挑む親睦会も兼ねたイベントとなっております。 이벤트에 참가하기로 한 카이토. 이벤트 당일 꽤 많은 사람들이 모여 있는데요. 君同じパーティーの人。 전에 봤던 분들과 파티가 되었습니다. 럭키! 이 애니를 보신 분들은 아시겠지만 이 애니는 3화까지 내용이 너무 없습니다. 던전 가서 몬스터 잡고 학교 가서 친구들이랑 떠들다가 카츠라기가 나타나면 던전 안 갔다고 둘러대고 또 던전 가서 꼬맹이들이랑 몬스터 잡고 이게 답니다. 그래서 하차하려다가 4화에 그나마 이야기가 조금 진행이 돼서 좀 더 볼까 합니다. 7층 이벤트를 들어가는 카이토네 파티. 일단 자기소개부터 하는 네 사람. 이 여자는 아이리, 검술이 특기입니다. 히카리와 미쿠까지 셋이 한 팀이었죠. 자기소개하고 있는데 스톤 골렘 등장. ヒカリンは魔法の準備を、ミクはヒカリンの護衛、カイトは私を護衛してくれ。やー 이 정도는 혼자서 해내는 아이리. さすが愛理さんなのです。新手。 브론즈 골렘이 등장합니다. スナッチ。ファイヤーパイ 이번에도 카이토는 아무것도 안 했네요. 皆さんすごいです。 아이언 골렘도 등장합니다. アイリさんでもダメなのか。 모든 공격이 안 먹히자 마검을 꺼내는 카이토. ヒカリン、アースウェイブを。アイリさん、そいつの注意を引きつけておいてください。突き刺す。 무임승차 카이토. 드디어 한 건 했습니다. あれはバルザードっていう魔剣なのか。初めて使ったんですが効果があってよかった。 계속 파티를 맺자는 제안을 하는
아이리. 카이토는 이두 서번트가 신경 쓰입니다. ちょっとだけ考えさせてもらえませんか。なら結論が出たら連絡してくれ。 실피와 루쉐리아를 소환하는 카이토. 파티를 맺으면 어떻겠냐고 물어보는데 딱 봐도 반응이 안 좋죠. 今の3人のままで大丈夫だと思います。なんかどっと疲れた。 카츠라기와 쇼핑을 가는 카이토. モンスターを倒した時に手に入る魔核を買い取ることにしよ 그 와중에도 던전 생각뿐입니다. そんなにダンジョンが気になる。でも今日は忘れて。 던전 가는 거 비밀이라더니 카츠라기는 언제 알게 된 걸까요? 둘이 함께 즐거운 시간을 보내고 もう一箇所だけ行ってみたいところがあるんだけど、ね、 던전 파크 입구에 왔습니다. あの地下にパパがいるんだね。あの日夜ご飯を一緒に食べるって約束したのにまだ帰ってこないの。 카이토의 롤모델인 영웅은 카츠라기의 아빠. 던전에서 실종 상태이죠. う。俺を心配してくれているのは分かってるんだ。桂木隊長のような英雄になりたくて証明したいんだ。君に。 실과 루시엘을 설득해서 아이리네와 파티를 맺기로 한 카이토. では今度の土曜日ギルドに10時。はい。 그렇게 파티와 함께 던전에 들어왔습니다. ヒカリンはアースウェイブを、ミクはスナッチで牽制してウォーターボール。お疲れ様です。そちらこそ我々への指示も的確だった。 바로 다음날 8층으로 들어가는 멤버들. 맥주병인 카이토는 구명조끼를 입고 왔죠. 마물 공격 받고 바로 버려지는 구명조끼. このウーパールーパー野郎、俺の努力と時間と金を返せ。 덕분에 물에 빠져서 허우적거리게 됩니다. 足つくだろ。 심상치 않은 마물이 등장하는데요. 일단은 도망치기로 하지만 みんな戦うしかない。ミクはスナッチで遠距離攻撃を、ヒカリンは魔法で動きを止めて、アイリさんは俺が敵の気を引いている隙に攻撃を。ダメなのです。全然効かない。アイリさん、今です。私は強くなる。英雄に。アイリさん、しっかり。シルとルシェを呼ぶしかない。 이제는 더 이상 물러날 곳이 없자 실과 루시엘을 소환하는 카이토. あいつを倒してくれ。やっぱり私たちがいないとダメか。神の来撃、破滅の突変。 둘의 도움으로 빠르게 처리 완료입니다. ありがとう、シル、ルシェ。天使なの？黒髪が可愛いのです。 파티원들에게 반응이 너무 좋은데요. 今週末私の大学でオープンキャンパスがある。桜花学院だ。 오픈 캠퍼스 참가 제안을 받은 카이토. 카츠라기도 그 학교를 지망해서 같이 가기로 하죠. 誘ってくれてありがとう。オープンキャンパス。まるでデートみたいだ。だから調子に乗るなって高木海斗。桜花学院がどんなところか楽しみだね。 근데 얘네들도 따라왔습니다. 눈치가 없구마이. 土曜日なのにダンジョン行けなくて残念。桂木さんとオープンキャンパスに行けるなんて最高の土曜日だよ。なら今日はダンジョンのことは忘れて。 학교에 도착. 와, 무슨 학교가 궁전 같네요. しっかり勉強して合格しなきゃ。来てくれたんだな。今日はぜひ打ち解けよう。もしかして彼女？ご近所さんで幼馴染です。後で私が案内しよう。では後ほど失礼します。そうか、彼女じゃなくて幼馴染か。どうして私は安堵しているのだ？あの凛々しいお姉さんとどういう知り合いなんだ。ダンジョンで会って。ダンジョンで会った人だったんだね。 어디선가 느껴지는 살기. この後はダンジョンの話しないで。もちろんです。 여기저기 둘러보다가 미쿠와 히카리도 만나게 됩니다. もしかして彼女？彼女じゃなくてご近所さんだよ。そうなんだ。そうなのですね。お二人とはどういうお知り合いなの？ダンジョンでパーティーを組んでるの。 그 말에 또다시 느껴지는 무서운 살기. 待たせたな。ちょうどみんな揃ってるな。 먼저 고급진 학식부터 먹어보고 いただきます。いただきます。 그리고 모두 아이리의 도장에 가보는데요. 애들 불러놓고 장기자랑하는 걸까요? アイリさん、とってもかっこよかったです。私はそうだったのか。
다 같이 번호도 교환하고 모두 친해져서 돌아가게 됩니다. 今日は打ち解けることができて実に良かった。愛理さん、ミク、ヒカリン、また明日。気をつけて。高木くん、今日みんなのことを下の名前で呼んでたよね。それがどうかしたの？なんでもない。おやすみ。 이 눈치 없는 것이 보이지 않는 힘이 보이는 장갑을 얻은 카이토. おお、夢にまで見た水面に。ご主人様すごいです。 오늘은 9층에 가기로 했습니다. ご主人様、この奥にかなり強い敵がいます。 엄청 큰 오르트로스가 있는데요. 愛理さん、引き返しましょう。ファイアブレスに気をつけろ。破滅の突破。どうだ、聞いてない。 루시에의 공격도 안 먹히죠. 俺がおとりになるから、その隙にオルトロスの腹へ破滅の極煙を放ってくれ。丸焼きにしてやる。破滅の特攻。もっと威力が必要だ。真相ラジュネート。よし、あと少しだ。ウォーターボール。神の雷撃。破滅の特攻。 다 같이 힘을 합쳐서 쓰러뜨리기 성공. 하자마자 악마가 등장합니다. なぜこんな浅い階層に悪魔が。さてやりますか。ダークメア、なかなか優秀な防御壁のようですね。ファイアポルト。破滅の特攻。 전혀 데미지를 입지 않는 악마. 미쿠와 비밀 작전을 짜고 破裂しろ。 뒤에서 공격하기 작전 성공인가 했는데 ダークキュア。 다크 큐어로 치료하고 살아납니다. 도저히 감당할 수 없자 변신하기 시작하는 루시에. ルシアンなのか。そうに決まってんだろ。私は試着級悪魔のルシェリアだ。シャク様。私の仲間に手を出した報いを受けろ。 갑자기 커진 루시에가 한 방에 처리하죠. どうだ、大人になった私はエレガントか。 그리고 다시 원래대로 돌아오는 루시에. じゃあ次はもっとゆっくり過ごそうかな。これってさっきの悪魔のサーバントカードだ。 그 악마를 소환하기로 합니다. 또 이런 어린이 모습으로 나왔죠. キャンセルだ。やっぱ売ります。 두 번이나 당해놓고 또 소환한 카이토 잘못. オルトロスの魔角ですが買取金額は2400万円となります。4等分でお願いします。承知しました。 새로운 악마 베루리아의 능력은 다크 큐어. スキルの確認もしたいんだけど、そのためにはまず体力を削らなきゃ。それでは行きます。ダークキュア。何も感じない。一応回復したのか。体力は死なない程度に回復するだけで。 그래서 부상 회복에 시험 해보기로 하죠. 넘어져서 다치면 ダークキュア。 멀쩡해집니다. やるじゃんお前。 그리고 모두 랩업해서 뉴 스킬이 생겼는데 アイスサークル。斬鉄撃。原始の舞。 실의 새로운 스킬은 바로바로 真実の祈りは闇を越え。なんだこれ。 노래로 몬스터의 움직임을 늦추는 거죠. 대단한 스킬이죠. 아이린의 집에 스터디를 하러 온 친구들. アイリさん、今日はよろしくお願いします。とても素敵なお家ですね。風情があって。私の家は古くから続く武術道場なんだ。 엄청 넓고 호화로운 집에 살고 있죠. 勉強会を始めよう。 둥글게 모여 앉아 공부를 시작합니다. カイト、ここが空いてるぞ。 아이리에게 모든 걸 배우는 카이토를 보고 폭풍 질투하는 카츠라기. ここ教えてくださいなのです。わからないことがあったら俺が教えるよ。桂木さんなら絶対大丈夫だよ。優しいし可愛いし。 갑자기 튀어나온 본심에 당황하는데요. なあ、滝行行かないか。 결국 집중이 안 돼서 폭포 수행을 하기로 하죠. 本当にやるんですか。 폭포 수행이라 쓰고 냉수 고문이라고 읽기. 아무튼 공부는 못하고 또 침묵질만 하다가 집에 돌아가게 되었습니다. 오늘은 10층에 내려온 파티원들. ここまで来たら引き返せないのです。 히카리가 갑자기 가슴을 잡고 쓰러지는데 2년 전 카드게임의 강자였던 미쿠는 자기에게 도전하는 히카리를 만나 왠지 모르게 정이 가게 되고 그때부터 친구가 되었습니다. 그러다 히카리의 불치병에 대해 알게 되었죠. 森山さん、あなたには話しておくべきでした。全身の臓器の機能が徐々に低下していく病気なんです。今の医療では
根本的な治療は難しいと。どうしてヒカリンはそんな体でダンジョンに潜ることを望んだんだ？ダンジョンではどんな病気でも治せる神秘の霊薬がドロップされることがある。そのアイテムの名はエリクサー。エリクサーを手に入れるためダンジョンに潜る気なのですね。もしエリクサーを見つけることができたら私と同じ病気で苦しむ人がその恩恵を受けられると思うのです。 많은 사람들의 행복을 위해서 엘릭서 찾는 일을 함께 하자고 했던 히카리. わかった、一緒に潜ろう。ダンジョンに見つけよう。ヒカリン、エリクサーを私なれると思うのです。病気で苦しむ人たちの英雄に。そういうことだったのか。自分のことよりもまず他人のことを考える、そんな子でした。私はヒカリンだけの英雄になりたい。手伝わせてくれないか、エリクサー探し。絶対手に入れましょう。 그렇게 히카리 없이 엘릭서를 찾기 위해 모두가 힘을 합쳐 던전에 들어오게 됩니다. 剣士の斬鉄撃。残念ですがエリクサーではありませんでした。そうやすやすとドロップはしないさ。必ず見つけましょうね、エリクサ 던전에서 나와 히카리를 찾아가는 멤버들. ー。私も早く退院してまたダンジョンに潜りたいのです。私の目指す英雄とは大切な人を守る強さを持つ者。ヒカリンこそ私が守るべき大切な人だ。退出時間までまだ時間がある。 카이토는 히카리를 위해 혼자 던전에 들어가죠. 俺も今自分にできることをやるだけだ。そしていつかきっとなるんだ、英雄に。 히카리를 위해 끊임없이 전투를 하고 집에서도 엘릭서에 대해 공부하고 학교에서는 내내 자는 카이토. 私もヒカリさんのことは心配だし、でも 카츠라기는 카이토가 걱정되나 봅니다. 하지만 카이토는 다시 던전으로 가죠. 12階層に挑戦か。今日はアイリ様とミク様は来られませんのでマイロードお一人ですが。ちょっと行ってみようか。偵察も兼ねて。よし。완전히 저질 체력이 되어 버렸지만 던전에 계속 도전합니다. 何か異様な気配が。 갑자기 떼거지로 몰려오는 몬스터들. ご主人様逃げましょう。わかった。追いつかれるぞ。戦うしかない。 어쩔 수 없이 시리 노래를 시작하고 破滅の風。私も戦います。神の雷撃。 발을 헛디딘 카이토에게 돌진하는 몬스터들. HP 방전으로 쓰러져 버리고 맙니다. 主と我が父、我が母の名において風よ吠えろ、炎よ螺旋の渦を巻け。 실과 루시에가 몬스터들을 퇴치하고 危険な状態です。ご主人様、 직접 입으로 넣어주기로 하는 실. 루시에도 합세합니다. 살리기를 가장한 사심 채우기. 그래도 덕분에 카이토는 눈을 뜨게 됩니다. 소식을 듣고 달려온 아이리와 미쿠. 少し休んだ方がいいだろう。カイト、大丈夫？怖かった。本当に怖かった。ごめんヒカリン。 카이토는 카츠라기에게 가서 마음을 털어놓죠. 死ぬかもしれないと思った心の底から怖かった。ヒカリンは毎日ずっとこんな思いを抱いて戦っていたんだなって。桂木さんも俺を心配してくれて怖い思いをしていたんだって。俺は桂木隊長のような英雄になりたいと思っていた。決めたんだ。ダンジョンの謎を解き明かして英雄になるんだって。ヒカリさんを助けたいから頑張っているんだよね。パパが言ってたの。はるかは英雄っていう言葉の意味を知っているかな。守り奉仕すること。 아빠가 해줬던 얘기를 전해주며 카이토를 위로해주는 카츠라기. カイトはモブなんかじゃない。とっくに英雄なんだよ。ヒカリさんを助けてあげて。はるかありがとう。 카츠라기에게 힘을 얻은 카이토는 다시 던전에 들어왔습니다. スライムを狩りまくろう。ヒカリンのために。 또다시 살충제로 폭풍 슬라임 사냥을 하고 신지와 하야토도 돕겠다고 들어왔는데요. 守り奉仕すること。誰かのために。カイトはモブなんかじゃない。とっくに英雄なんだよ。今まで感じたことのない気配がします。 엄청 희귀해 보이는 슬라임 발견. 레인보우 슬라임입니다. 神の雷撃。破滅の風。
죽지도 않고 요리조리 잘 도망다니는데요. 사방에서 포위하는 권법으로 슬라임을 잡더니 병원에서 난데없이 히카리를 납치해 옵니다. ヒカリンに見せたいものがあるんだ。これって サーバントカードだよ。回復系サーバントなんだ。召喚してこのサーバントの主人になるんだ。エリクサーじゃなくて悪いけど 서번트를 소환해보는 히카리. 私はティターニア。マスターは病気なんだ。 아직 완치는 안 된다는데요. 申し訳ございません。今の私では。ある程度は治せるということ。はい。白金の月よ。その輝きで命を照らせ。 할 수 있는 만큼 치료를 시작하고 어느 정도 회복만 시켜주자 일어서서 움직일 수 있게 되었습니다. リクちゃんは私の英雄なのです。みんな私の英雄なのです。今回の治療魔法は1年ぐらいしか持たないらしいんだ。だから1年以内にエリクサーを手に入れるか。またダンジョンに行く。そうなんでしょ。頑張って。そして帰ってきてね。はるかずっと前からはるかのことがはるか何してるの？ 그렇게 카이토와 멤버들은 앞으로도 던전에 도전한다고 합니다. 끝!